ఇండియన్ పిట్ట భారతదేశంలోని అత్యంత రంగురంగుల పక్షులలో ఒకటి. దీని శరీరంపై ఆకుపచ్చ, నీలం, పసుపు, నారింజ మరియు నలుపు రంగులు అద్భుతంగా మెరిసిపోతాయి. దీనిని నవరంగ్ అని కూడా పిలుస్తారు, ఎందుకంటే దీని మీద 9 అందమైన రంగులు కనిపిస్తాయి. వర్షాకాలం ప్రారంభంలో అడవులు, తోటలు మరియు చెట్లతో నిండిన ప్రాంతాల్లో ఎక్కువగా కనిపిస్తుంది. నేలపై దూకుతూ పురుగులు, కీటకాలు మరియు చిన్న జీవులను ఆహారంగా తీసుకుంటుంది. చిన్న పరిమాణంలో ఉన్నప్పటికీ దీని రంగుల అందం ప్రకృతి ప్రేమికులను వెంటనే ఆకర్షిస్తుంది. ఒకసారి ఇండియన్ పిట్టాను చూసినవారు దాని అందాన్ని ఎప్పటికీ మర్చిపోలేరు.